결국 효자 아들을 빼앗아가 감히 우리 집안과 연을 맺겠다고? 내 며느리가 되려면 갖춰야 할 자격이 있어. 며느리가 나를 걱정하고 있네. 빨리 회복되기를 바라고 있어. 예전에는 며느리가 걱정하지 않았나? 아들은 며느리를 많이 사랑하는구나. 그리고 나도 많이 사랑하고 있구나. 근데 나는 왜 그런 모습을 볼 수 없었지? 피가 흐림 후 맑음. 지연이 허택. 1. 벚꽃이 피었다. 작년보다 일주일 정도 빨리 피었다. 벚꽃 피는 공원을 볼 수 있을까? 조마조마했다. 며칠 전 저녁 텔레비전 뉴스를 보던 딸이 올해 벚꽃 소식을 전해주었다. 엄마, 올해는 벚꽃이 이상기온으로 일주일 정도 빨리 핀대. 딸의 말을 듣자마자 이중 창문을 열었대. 가슴이 두근거렸대. 아직 저녁 바람은 쌀쌀했대. 바람이 아직 쌀쌀한데 일찍 필까? 바람이 차갑게 얼굴에 부딪혔대. 순간 숨이 막혔대. 작년 기억이 되살아나서 두려웠대. 흉통이 살짝 스치는 듯 했대. 그래도 어두워진 아름공원 쪽으로 고개를 돌렸대. 어두워서 나무들이 보이지 않았대. 창문 여는 소리에 딸애가 급하게 내 침실로 들어와 짜증스럽게 고함을 질렀대. 왜 문을 열었어? 놀라서 급하게 창문을 닫았대. 작년 이맘때 죽을 뻔했던 기억 벌써 있었어? 딸의 눈치를 보며 고개를 떨구었대. 이마를 찡그리며 잔소리를 늘어놓고는 건너방으로 갔대. 딸의 짜증이 싫지 않았대. 오히려 가슴이 따뜻해지는 것을 느꼈대. 그러자 심장이 팔딱 뛰는 소리가 들렸대. 가슴을 넓게 폈대. 깊게 들숨날숨을 쉬었대. 잠시 후 감시하던 내 방으로 딸애가 다시 찾아왔대. 이중 창문 쪽으로 고개를 돌린 후 미안했다는 듯씩 웃으며 말했대. 준이와 철이에게 연락할까? 벚꽃 피는 일요일에 함께 아빠에게 가보자고. 딸의 말에 가슴이 뜨겁게 팔딱거렸대. 내가 전화할게. 울컥하는 가슴을 어루만지며 대답했대. 딸애도 씩 웃으며 건너방으로 다시 갔대. 딸의 웃음이 반가웠대. 그리고 고마웠대. 다음 날 딸이 외손녀를 아름 유치원에 데리고 간 아침낮을 봄이 궁금하여 이중 창문을 조금 열어 바깥 공원을 보았대. 조금 연 창문 틈새로 바깥 환기가 확 밀려왔대. 3월 중순 날씨가 매섭다. 매운 바람이 콧속을 찡하게 찌르며 숨을 막았다. 기침이 흉통과 함께 순식간에 쏟아졌다. 그래도 바깥의 봄 풍경을 보고 싶었다. 아름공원은 공원이라기보다 아름유아 유치원의 놀이터라고 할 수 있다. 하지만 원장의 세심한 손길로 인해 온갖 나무들이 공원을 채웠다. 우연히 10여 년 전 이사와서 살기 시작한 아파트가 4층이라 공원이 내 정원처럼 여겨졌다. 그동안 사계절마다 바뀌는 정원 풍경을 덤덤하게 스쳐 보냈다. 느긋하게 공원 풍경을 볼 여유는 내 생활에 없었다. 바쁜 생활에 공원 풍경을 즐기는 것은 사치였다. 그냥 있는 듯 없는 듯 눈에 들어오는 공원이 편했다. 하지만 작년 벚꽃이 피기 전에 심근경색으로 쓰러졌고 스텐트 치료 후 집에서 요양하며 공원 풍경이 눈에 제대로 들어오기 시작했다. 여름, 가을, 겨울 풍경을 공원에서 보았다. 올해 벚꽃이 왠지 보고 싶었다. 창문 틈새로 공원 나무들이 앙상하게 보였다. 나를 죽음으로 몰고 간 봄바람에도 꽃을 피우는 나무들이 신기했다. 작년에 내 가슴을 치며 심장을 먹게 한 바람이 창밖에서 여전히 휘몰아친다.
조심스레 코를 수건으로 막고 두껍게 옷을 입었대. 앙상한 나뭇가지들이 매서운 바람 따라 파르르 떨렸대. 나뭇가지에는 꽃망울뿐만 아니라 새싹조차 보이지 않았대. 겨울색을 입은 나뭇가지들만 시푸른 하늘로 뻗었대. 매서운 바람에 흔들리며. 하지만 봄의 설은 나뭇가지 껍질을 따스하게 간질거렸대. 작년에 보이지 않던 봄의 설이 나뭇가지 껍질에서 보였대. 봄의 설이 찬바람을 뚫고 나뭇가지 껍질을 어루만졌대. 나뭇가지 껍질이 봄의 설에 꿈틀거렸대. 예전에는 왜 이런 현상이 보이지 않았을까 스스로가 이상했대. 내 심장도 함께 꿈틀거렸대. 피가 뜨거워졌대. 처음 느껴지는 몸의 현상이다. 매서운 바람은 봄의 살을 쫓아내지만 소용없다. 오히려 봄의 살에 바람이 따스하게 부풀었다. 야외 학습 시간인가 원생들이 우르르 놀이터가 있는 공원으로 무리지어 나왔다. 현관문 열리는 소리에 깜짝 놀라 창문을 닫고 잠자는 척 했다. 엄마 나왔어. 딸의 낭낭한 목소리가 조용한 오전 거실에 퍼졌다. 내일도 공원을 살짝 봐야겠다. 내일 공원 풍경이 궁금하다. 딸의 목소리가 듣기 좋았다. 가끔 가슴이 조여오고 가슴 통증이 칼에 찔린 듯 일어났을 때 나는 알았어야 했다. 피가 섞고 있다는 것을. 하지만 나는 너무 금방 졌다. 그까짓 거 필요하니까 그렇겠지 뭐. 신경을 너무 썼나? 잠시 스쳐가는 가슴 통증이겠지 하고 대수롭지 않게 생각했다. 내 피는 나만이 갖고 있는 순수의 상징인 줄 알았다. 90세까지 건강하게 장수한 엄마에게서 물려받은 유전자의 핏줄이 내 온몸을 감싸고 있다고 오만하게 생각했다. 어릴 적 봄날 첫 달그리를 할 때 벚꽃이 드넓은 우리 집 정원을 온통 덮고 있었다. 첫 생리통에 드러누워 아파할 때 엄마는 살포시 웃으며 나를 꼭 껴안아 주었다. 이마에 흐르는 땀을 닦아주며 말했다. 벚꽃이 화사하게 피는 봄날에 우리 딸이 벚꽃 같은 첫 달그리를 하는구나. 첫 달그리가 벚꽃처럼 너무나 화사하고 맑구나. 엄마의 말 따라 나는 특별한 유전인자를 가진 듯 여겼다. 내 몸속에 흐르는 핏물만 깨끗하다고 생각했다. 그런 생각은 점점 내 머릿속에서 굳어졌다. 그때부터 나는 도도하게 살았다. 내 몸 구석구석 건강하게 뻗은 실핏줄로 맑은 핏물이 싱싱하게 흘렀다. 몸과 머릿속에 맑고 새빨간 피가 흘려 스스로 똑똑하고 아름답다고 생각했다. 젊은 시절에는 내 몸속에서 핏물이 더욱더 힘차고 맑게 흐른다고 느꼈다. 매일 거울 속 나를 보며 아름답고 우아한 자태에 스스로 놀라곤 했다. 나는 어느 곳에서나 눈에 띄었고 여러 사람에게서 칭찬을 받고 부러움을 샀다. 남이 보이지 않았다. 어디서만 나만 보였다. 피가 썩는다고 생각할 겨를이 없었다. 발그레한 얼굴도 날씬한 몸매도 똑똑한 말투나 행동도 나만이 갖고 있는 맑고 새빨간 핏물 때문이라고 여겼다. 사실이 그러했다. 결혼하기 전까지는 간혹 여동생이 나에게 한마디씩 잔소리를 던졌다. 너무 자신만만한 거 아니야? 물론 언니가 대단한 건 알지만 여동생 잔소리를 질투로 여기고 가볍게 넘겼다. 엄마는 불공평해. 나에게는 불량 유전자를 줬나? 여동생의 불평은 나를 은근히 우월하게 만들었다. 하지만 여동생은 불평 끝에 언제나 귀엽고 깨끗하게 웃었다. 나는 자신만만했다. 경력은 점점 화려해졌다. 내 경력의 정점은 남편이었다. 미모의 젊은 영문학 박사와 유능한 판사의 결혼은 일상에서 최고의 가십거리일 수밖에 없었다.
결혼 결정은 남편보다 내가 더 서둘렀대. 내 동생이 결혼 전에 또 한마디 잔소리를 했대. 잘 생각해서 결혼해. 혼자만 좋다고 결정하지 말고. 형부 될 사람이 불쌍해 보여. 불독 같은 여동생 얼굴에서 모처럼 불안한 기색이 보였대. 나는 여동생 표정에 개의치 않았대. 내 몸속에서 흐르는 뜨거운 핏물만 느꼈대. 2. 엄마, 철이가 오후에 집에 온대. 딸의 목소리가 경쾌하게 거실에서 들린다. 진공 청소기가 거실에서 울린다. 조심스레 거실로 들어간다. 딸애가 콧노래를 부르며 거실을 청소한다. 딸애 오전 일과 중 하나다. 올해는 벚꽃이 더욱 화사하게 필 것 같다. 어제 낮 딸애 몰래 궁금해 살짝 이중 창문을 열었다. 마치 맛술 부리듯 꽃망울들이 나뭇가지에 촘촘하게 매달려 있었다. 남풍인 듯 바람은 따사로웠다. 코끝에 간질거리는 바람결이 꽃망울 쪽으로 흘러갔다. 내 온기마저 바람 따라 꽃망울에 품어지는 듯 했다. 꽃망울이 수줍게 팔딱팔딱 뛰는 소리가 바람결에 들리는 듯 했다. 가슴 위 수술 자국이 꽃망울처럼 팔딱팔딱 뛰고 있었다. 가슴을 살짝 오른 손가락으로 만졌다. 실핏줄이 새봄 꽃망울처럼 새롭게 생겨났다. 눈시울이 뜨거워졌다. 봄바람이 빗속으로 스며들었다. 파르르 눈가 실핏줄이 떨렸다. 봄바람 속으로 눈물이 뜨겁게 솟아났다. 울 수 있다니. 나뭇가지 꽃망울이 더욱 발딱거렸다. 오늘 아침 창문 밖은 요란했다. 노래가 절로 나왔다. 이선희가 부른 아름다운 강산의 가사가 잊히지 않았다. 마음은 점점 외손녀를 닮아가는 것 같다. 울컥 가슴부터 뜨겁게 눈물이 솟아났다. 꽃망울이 팔딱거리며 피어나는 소리에 새벽잠을 깼다. 딸애가 일어나기 전까지 창밖에서 꽃망울이 요란하게 피어나는 화려한 풍경을 찬찬히 지켜보았다. 2, 3일 사이 깜짝 놀랄 정도로 꽃망울 피어나는 소리가 요란하다. 꽃망울이 힘차게 피어나듯이 내 몸속 핏물들이 힘차게 흘렀대. 철인에는 점심을 어떻게 할 거야? 다용도실에서 빨래 긋는 딸에게 물었대. 또 쓸데없는 걱정을 걔네들이 알아서 하라고 하구려. 딸애가 내 걱정에 눈을 흘기며 답했대. 표정과는 다르게 말투는 부드럽대. 창문 열지 말고 바깥 벚꽃 풍경이나 보구려. 거실 창가로 가서 피고 있는 벚꽃을 찬찬히 본다. 아침보다 더 활짝 핀 듯하다. 벚꽃들이 햇살에 영롱하게 빛난다. 작년에 벚꽃을 보지 못해 그런지 올해는 유달리 아름답게 보인다. 가슴이 두근두근 뛴다. 올해 벚꽃을 보지 못할까 걱정했다. 하지만 자연스레 걱정이 사라진다. 벚꽃은 3년 전 남편이 등산 중 추락산 후 쳐다보기도 싫었대. 벚꽃이 만개하던 4월 첫 번째 일요일이었대. 남편은 집 근처 산으로 벚꽃 구경한다며 등산을 갔다가 추락사했대. 입고 있던 등산복에 벚꽃잎이 군데군데 붙어있었대. 남편과는 조롱한 듯 살았지만 죽음 위의 벚꽃잎은 저주스러웠대. 나뭇가지에 언제나 벚꽃은 피었대. 봄바람에 홀린 듯 피었대. 봄바람은 때가 되면 불었대. 나만 봄바람을 몰랐고 벚꽃을 무심하게 여겼대. 의자에 편안히 앉아 창밖 벚꽃에 홀려있는 동안 딸애가 허브차를 가져온다. 올해 벚꽃이 유난히 예쁘다 참. 딸애가 웃으며 내 옆에 앉는다. 딸의 웃음이 벚꽃만큼 환하고 예쁘다. 남편이 사망한 후 딸애는 엄마가 결국 아버지를 죽였다고 나를 원망하며 내 아파트에 발걸음을 끊었다. 간혹 전화로 안부만 묻곤 했다. 유난히 남편과 다정했던 딸이었다.
딸이 신혼여행을 다녀온 후 나에게 간곡하게 부탁했다. 제발 아버지를 놓아주라고. 나는 쌀쌀맞게 거절하며 딸에게 화를 냈다. 너나 잘 살라고. 모르면 부모 일에 끼어들지 말라고. 딸에는 남편이 죽기 전날 홀로 술을 마신 것을 알았다. 딸은 아버지가 아직 취기가 남아있어 등산 중에 실족해서 사망한 것으로 굳게 믿었다. 왜 아버지를 알코올 중독자로 만들었냐고, 왜 가뒀냐고. 남편 서재 구석구석에 소주병이 숨겨져 있었다. 내 잘못은 없었다고 한마디로 냉정하게 딸에게 말했다. 남편 장례식 이후 딸에는 나를 예전처럼 대하지 않았다. 간혹 만날 때마다 그냥 남인 양 대했다. 병원에서 퇴원 후 딸에는 사위가 1년간 미국에 파견 근무 갔다며 내 병간호를 사청했다. 아예 내 아파트로 옷과 짐을 옮겼다. 딸에는 말없이 잔잔하게 나를 간병했다. 딸의 모습이 새삼 눈에 보였다. 남편을 많이 닮았다. 왜 전에는 느끼지 못했을까. 외손녀 재롱도 침대 위에서 위로가 되었다. 수술로 아픈 가슴 안으로 딸과 외손녀는 따뜻하게 다가왔다. 그동안 친정집에 들려지 않은 미안함이 딸의 얼굴에 보였다. 울컥 아픈 가슴에서 눈물이 솟구쳤다. 가을 낙엽이 떨어지는 창밖을 보며 한없이 울고 있을 때 딸에는 내 손을 꼭 잡았다. 지금부터 잘 지내보자고. 나에게 야단만 맞던 딸애가 아니었다. 남편과의 다툼을 옆에서 가장 많이 보았던 딸이었다. 딸애의 사춘기는 힘들었다. 나의 기대치에 미치지 못했다. 내 질타에는 언제나 누구의 딸이라는 것을 잊지 말라는 말이 크게 담겨 있었다. 누구의 딸이라는 말은 딸에게 낙인으로 남았다. 딸은 자기가 하고 싶은 그림이나 그리며 연어 소녀처럼 지내고 싶어 했다. 집안에서나 밖에서나 누구의 딸이라는 낙인은 멍해였다. 말이 없어졌고 스스로 외톨이가 되었다. 그저 엄마 눈치만 보며 사춘기를 보냈다. 아버지가 딸에게 그림 그리는 도구를 몰래 사다 주었다. 바쁜 와중에도 딸에게 위로의 편지나 문자를 보냈다. 엄마만 딸을 이해할 수 없었다. 왜? 무엇이 부족해서? 누구의 딸로 당당하게 살아가야지. 엄마만큼 할 수 있는데 왜 평범하게 자라려고 하지? 이해할 수 없는 생각은 핏물을 쏟게 했다. 자연스레 딸은 아버지 곁에 머물며 얘기를 많이 나누었다. 엄마의 강요로 어쩔 수 없이 영문학을 전공했지만 그림만은 손에서 놓지 않았다. 딸에는 집에 머무는 시간이 많았다. 엄마를 보는 시간보다 아버지와 함께 있는 시간이 많았다. 엄마와의 대화는 어쩔 수 없다는 듯 짧게 나누었다. 나는 두 사람이 잘 노는구나 고웃음치며 지나쳤다. 내가 남편과 다툰 후 딸은 꼭 아버지에게 커피와 과일, 맥주 한 병을 가져다 주었다. 아버지의 죽음은 딸에게 한쪽 가슴을 잃어버린 절망이었다. 가슴 두근거리며 아들 부부를 기다리는데 점심때를 맞추어 현관에서 벨이 울렸다. 요즘은 바쁜 중에도 자주 오는 편인데도 아들 부부의 방문이 기다려진다. 더구나 며느리가 보고 싶어진다. 어머, 어머니 벚꽃 구경하고 계시네요. 오늘부터 활짝 피기 시작했어요. 너무 예쁘지요? 며느리는 현관에 들었으면서부터 밝게 딸애와 말을 나눈다. 며느리 말소리에 가슴이 뛴다. 며느리와 아들 얼굴에 웃음이 환하게 퍼져 있다. 며느리가 스스럼 없이 내 뒤에서 백허그를 한다. 따뜻하게 느껴지는 며느리 볼이 내 귀를 간질거린다. 잘 지내셨어요? 다정한 마음이 듬뿍 담겨 있다. 내 귓불 실핏줄이 뜨겁게 뛴다. 피가 맑아진다.
며느리 눈가에 웃음이 실핏줄 따라 퍼져 있다. 보이지 않았던 며느리 웃음이 눈에 뚜렷이 보인다. 이전에는 왜 보이지 않았을까? 어리석은 의문이 순간 스쳐간다. 아들 볼이 밝으스레하게 피어난다. 힘을 긋게 창백했던 아들 얼굴에 벚꽃 같은 웃음이 가득하다. 어릴 적 아들 얼굴이 다시 살아났다. 어릴 적엔 참 예쁘지? 즐거운 기억이 되새겨지며 가슴이 울컥해진다. 웃음 가득한 눈가로 물기가 촉촉이 스며든다. 눈에 피가 맑게 흐른다. 부엌 쪽에서 시누이와 올케가 나누는 수다가 웃음 속에서 피어난다. 그렇게 즐거울까? 장박 벚꽃이 봄 햇살에 환하게 피어난다. 나도 장박 벚꽃을 보며 부엌 쪽 웃음을 들으며 웃기도 하고 울기도 한다. 얼굴에 뛰는 실핏줄 따라 웃음과 울음이 같이 리듬을 탄다. 왜 그때는 며느리가 밉기만 했지? 며느리가 내 피를 섞인다고 여겼다. 어머니가 참석하든 안 하든 저희는 이번 크리스마스 이브에 결혼식을 올릴 겁니다. 핸드폰에서 들리는 철이 목소리는 마치 저승사자 같았다. 왼쪽 가슴에 갑자기 흉통이 내리쳤다. 가슴이 조여왔다. 통증이 어깨 쪽으로 퍼지며 숨을 쉴 수 없었다. 식은 땀이 순식간에 얼굴과 속옷을 적셨다. 피가 썩었다는 것을 그때 조금 느꼈다. 그러나 두려움보다는 화가 솟구쳐 몸을 가눌 수가 없었다. 어두워지는 학장실 의자에 가슴을 움켜쥐고 앉았다. 머릿속에 아들과 며느리에 대한 원망이 통증보다 더 심하게 휘몰아쳤다. 차기 총장 선거에 나가기 위해 바쁘게 준비하는 중이었다. 대학교 최초의 여성 총장으로 선출된다면 나의 경력의 최고 정점이 될 것이다. 결국 효자 아들을 빼앗아가 감히 우리 집안과 연을 맺겠다고? 내 며느리가 되려면 갖추어야 할 자격이 있어. 결혼을 도저히 허락할 수 없었다. 교사 집안에서 자란 약사 자격증만으로는 우리 집안의 며느리가 될 수 없었다. 결혼 전 보름 동안 며느리는 내 연구실에 출근하다시피 했다. 하지만 나는 단 한 번도 만나주지 않았다. 큰아들의 결혼식에 참석하지 않았다. 딸과 둘째 아들의 전화는 계속 왔다. 하지만 마음속에서 솟아나는 불안은 쉽게 잠잠해지지 않았다. 우라로 어깨축지와 목 등뼈 쪽 근육들이 뻣뻣해져 고개를 돌릴 때마다 아팠다. 손발이 차가웠다. 피부는 거칠어지고 얼굴 군데군데 검버섯이 생겼다. 피가 썩고 있는 것을 몰랐다. 온통 며느리 될 여자가 괘씸하다는 생각뿐이었다. 숨이 거칠어지는 것도 몰랐다. 쉽게 숨이 찼다. 괘씸하게 생각할수록 가슴이 터질 듯 답답했다. 아버지와 준이를 힘들게 하더니 이제는 철이마저 힘들게 하냐고 딸애가 전화로 따졌다. 그런 딸의 목소리는 냉랭했다. 딸의 목소리조차 우라를 일으켰다. 어깨가 심하게 아프고 숨이 꽉 막혔다. 눈 언저리와 손끝이 파르르 떨렸다. 실핏줄부터 막히고 있었다. 하지만 나는 미처 알지 못했다. 철이는 내 말을 잘 들었어. 이 어미를 기쁘게 했지? 그 생각만 머릿속에 맴돌았다. 불면증이 하루하루 쌓여갔다. 핏줄에도 불면증으로 인한 후유증이 생겼다. 근육은 쌓여가는 피로감으로 점점 굳어졌다. 화려하게 몸을 치장해도 온몸에 향수를 뿌려도 내 몸속에서 썩은 냄새가 스멀스멀 나기 시작했다. 내 몸이 이렇게 되는 것은 갱년기라 그런 거야. 나의 탓이라고 스스로 위로했다. 하지만 어리석은 위로였다. 작년 3월 날씨는 일교차가 심했다. 바람은 온갖 심수를 부리며 도시를 내리쳤다. 아침 바람은 차가웠지만 낮바람은 후덥지근했다.
일교차는 15도가 넘었대. 하루 종일 바람이 부리는 심술에 사람들은 어찌할 바를 몰랐대. 가뜩이나 마음이 안 좋은 데다 날씨까지 나를 괴롭혔대. 며느리에 대한 미움이 점점 깊게 쌓여갔대. 미움이 핏물 속으로 침투했대. 미움이 핏물을 썩게 하는 줄 그때는 몰랐대. 미움으로 물이 속이 터질 지경이라 온몸이 굳어지는 것도 몰랐대. 학기 초 총장 후보자로 등록했대. 후보 등록 후 주위 친구들이나 동료 교수들이 후보 등록을 취하하라고 충고했대. 하지만 그들의 충고는 귀에 들어오지 않았대. 오히려 불쾌하다는 생각까지 들었대. 3월 둘째 주 금요일 아침 기온은 0도, 낮 최고 기온은 16도. 쌩쌩차게 부는 바람 따라 앙상한 나뭇가지들은 휘청거리고 있었대. 오후 5시였대. 며느리에게서 전화가 왔대. 찾아뵙고 싶다며 애절하고 공손하게 말했대. 하지만 필요 없다며 냉정하게 거절했대. 나쁜 년, 괘씸한 년, 미움에 온몸이 떨렸대. 확 솟구치는 우라를 참을 수 없었대. 창문을 열었대. 저녁으로 치닫는 바람은 갑자기 차갑게 불었대. 나를 매몰차게 몰아붙였대. 냉기가 나를 덮쳤대. 온몸이 오싹했대. 몸서리칠 틈도 없이 갑자기 흉통이 생겼대. 목이 뻣뻣해지며 숨이 막혔대. 어질어질해지며 속이 울렁거렸대. 머리가 텅 비는 듯 했대. 흉통은 빠르게 어깨 쪽으로 퍼졌고 속이 메스꺼워졌대. 눈앞이 마냥 흔들거렸대. 헉헉 숨을 제대로 쉴 수 없었대. 몸이 지탱할 수 없을 정도로 흔들렸대. 비틀거리며 핸드폰이 있는 책상 쪽으로 오다가 쾅 쓰러졌대. 순간 머릿속이 깜깜해졌대. 무한의 시간이 시작되었대. 무한의 시간이 몇 초인지 몇 분인지 몇 시간인지 알 수 없었대. 어렴풋이 가슴에 심한 압박감을 느꼈대. 아, 깨어납니다. 그래도 골든타임을 안 넘겼네요. 웅성웅성 바쁘게 뜯는 소리들이 들렸대. 학장님, 괜찮으세요? 장 교수가 내 몸을 흔들었대. 앰뷸런스 아니었대. 내가 응급환자가 됐구나. 나만 몰랐던 심근경색이었대. 마취가 풀릴 즈음 눈두덩에 빛이 간질거리는 것을 느꼈대. 처음 느껴지는 듯 빛은 새로웠대. 눈을 뜨지 않으면 안 될 것처럼 빛이 강하게 간질거렸대. 귀 속으로 소리들이 들어왔대. 웅성거리는 말소리들, 무언가 움직이는 소리들, 처음 느껴지는 감각들이었대. 눈두덩의 실핏줄들이 팔딱거리는 게 느껴졌대. 빛이 더욱 세게 간질거렸대. 오른손에서 따뜻함을 느꼈대. 누군가가 내 손을 꼭 잡고 있다는 것을 느꼈대. 누군가의 손에서 핏줄이 뜨겁게 팔딱거렸으며 그 뜨거움이 내 손으로 전해졌대. 잔잔하게 흐느끼는 소리가 귀속으로 스며들었대. 간지러움에 눈을 떠야 했대. 눈을 떴을 때 빛이 눈을 아플 정도로 찔렀대. 눈이 부셔 제대로 눈을 뜰 수 없었대. 새롭게 태어난 기분이었대. 빛도 새롭게 느껴졌대. 소리들도 새롭게 들렸대. 따뜻함도 처음 느껴졌대. 따뜻함에서 빗줄이 팔딱거리는 소리를 들었대. 누군가의 말이 들렸대. 어머니가 눈을 뜨셨어. 세상에서 처음 듣는 말소리 같았대. 말소리에 따뜻함이 있었대. 반가움도 말소리에 섞여 있었대. 눈이 부셔서 눈을 깜빡거리는 사이로 어렴풋이 며느리의 얼굴이 보였대. 새롭게 눈을 떠서 처음 보는 사람 얼굴이었대. 며느리 얼굴이 천사처럼 눈부셨대. 며느리 눈가에 눈물 자국이 있었대. 걱정스러웠던 눈물이었대. 기뻐하는 눈물과 웃음이 눈가에 함께 퍼졌대. 이렇게 다정하게 웃고 있구나. 처음 느껴지는 머릿속 감각이었대.
가슴 속에서 새롭게 핏물이 흐르는 것을 느꼈대. 나도 모르게 고맙다는 말이 힘없이 흘러나왔대. 어머니, 이제 걱정 마세요. 딸애와 아들이 우르르 내 곁으로 다가왔대. 다른 식구들은 눈에 들어오지 않았대. 며느리 얼굴만이 내 눈 속으로 들어왔대. 뜨겁게 들어왔대. 며느리가 마음속으로 반갑게 찾아왔대. 반가움에 가슴이 두근거렸대. 두근거리는 것을 처음 느꼈대. 새롭게 눈뜬 세상에서 나는 부끄러웠대. 피가 맑아지는 것을 느꼈대. 입원하고 있던 중 며느리가 거의 매일 약국에서 퇴근길에 출근하다시피 들렸대. 오지 말라고 했지만 며느리는 웃으며 그냥 오고 싶어요 라고 한마디만 던졌대. 며느리가 오는 시간이면 나도 모르게 가슴이 두근거렸대. 왜 예전에는 두근거리지 않았지? 의문은 단순했지만 나에게 크게 느껴졌대. 지난 날 일들은 쉽게 풀렸대. 예전엔 모든 사람들이 하찮게 보였대. 그래서 그들에게서 두근거림은 느낄 수 없었대. 내 안에서 모든 것이 해결되었대. 목을 뻣뻣하게 세우고 얼굴에는 나만의 화장을 짙게 발랐대. 하루하루 며느리의 얼굴에서 웃음이 보였대. 며느리가 말하는 모습에서 다정함이 느껴졌대. 며느리가 나를 걱정하고 있네. 빨리 회복되기를 바라고 있어. 예전에는 며느리가 걱정하지 않았나? 몰랐다. 알고 싶지 않았다. 하지만 이제 알게 되었다. 단순한데 왜 생각할 수 없었을까? 왜 며느리 마음을 느끼지 못했을까? 가슴이 두근거리며 피가 힘차게 머릿속 깊숙이 흐르는 소리가 들렸다. 예전에는 들을 수 없었다. 주말이면 큰아들이 며느리와 함께 병실에 들렸대. 큰아들은 판사로 발령받아 첫 근무지인 대전지방법원에서 바쁘게 근무 중이었대. 얼굴에 필요한 기색이 역력했지만 며느리처럼 기쁘게 웃음 지었대. 예전처럼 효자로 돌아온 모습이었대. 며느리와 함께 행복하게 웃었대. 나를 걱정하며 큰아들도 보였대. 그동안 보이지 않던 큰아들이 웃는 얼굴에서 보였대. 아들은 며느리를 많이 사랑하는구나. 그리고 나도 많이 사랑하고 있구나. 근데 나는 왜 그런 모습을 볼 수 없었지? 스스로 부끄러웠대. 그들의 사랑을 느끼자 머릿속 깊숙한 뇌세포에서 핏물이 맑게 흘렸대. 큰아들 얼굴이 뽀얗게 피어났대. 빗물이 맑게 흐르고 있대. 아들 웃음 속에서 빗물이 맑게 흐르는 것이 보였대. 결혼 전에는 빗물이 썩어가며 얼굴이 시커멓게 변했대. 아들 얼굴이 시커멓게 변할수록 나는 며느리 탄만했대. 못된 년, 내 아들 얼굴을 저렇게 만들다니. 머릿속 핏줄들이 굳어졌대. 우라로 핏줄들이 뻣뻣해졌대. 숨조차 씩씩거렸대. 핏줄이 굳어지면서 식욕이 쓸데없이 솟구쳤대. 거의 매일 폭식을 했대. 소화되지 않은 음식들만 뱃속으로 쑤셔 넣었대. 그리고 스트레스 호르몬은 거의 매일 몸속에서 넘쳐 흘렀대. 주위에서는 여전히 총장 선거에서 사퇴하라고 아우성이었대. 그것조차 스트레스였대. 쓸데없는 스트레스가 몸속에 쌓여갔다. 나는 스트레스가 쌓이는 것을 몰랐다. 예전처럼 마냥 도도하게 그러며 우아한 표정을 지어야 했다. 스트레스 호르몬으로 식욕은 쓸데없이 커져갔다. 쓰레기 같은 음식들을 허겁지겁 먹었다. 남에게 들키지 않게 하지만 주위에서 수군거렸다. 이상해졌어. 요즘 학장이 음식을 개걸스럽게 먹어. 걸음걸이도 말투도 둔해지고 있어. 웃음이 없어진 지는 오래되었어. 큰아들과 며느리에 대한 미움만 커져갔다. 그리고 총장 후보에서 사퇴하라는 소리도 커져갔다. 그러나 미움도 사퇴하라는 소리도
머릿속에서 깨닫지 못했다. 점점 피는 심하게 썩어갔다. 몸 구석구석에서 썩는 냄새가 풍겼지만 나는 느끼지 못했다. 3. 오늘 월차 냈어요. 철이 목소리가 부드럽다. 며느리가 부엌에서 점심을 준비하는 모양이다. 어머니가 좋아하는 해물 칼국수를 만들게요. 딸애와 며느리가 다정하게 움직인다. 큰아들이 요즘 자기 생활을 즐겁게 얘기한다. 편하게 보인다. 사랑스럽게 보인다. 집안이 훈훈하다. 따스한 입김이 아들 입에서 퍼진다. 가슴이 또 두근거린다. 아들 눈길에서 옥시토신이 풍긴다. 요즘 점점 느껴지는 옥시토신이다. 옥시토신이 달콤하고 포근하고 따뜻하게 느껴진다. 엄마 얼굴이 예전처럼 예뻐졌어? 어릴 적에 친구들이 엄마 얼굴 예쁘다고 얼마나 부러워했는데. 묵직한 아들 입에서 뜻하지 않게 달콤한 고백이 쏟아진다. 달콤하지만 약간 쑥스럽게 느껴진다. 그런데 오늘따라 아들이 용감하게 말한다. 딸애가 부엌에서 크게 웃으며 맞장구 친다. 맞아, 요즘 엄마 얼굴이 너무 예뻐졌어. 예전처럼. 부끄러워 고개를 돌렸다. 예전에는 부끄럽게 느끼지 못했다. 오히려 당당했다. 당당해서 웃음이 생기지 않았다. 부끄러워지며 웃음이 묘하게 입가에 피어났다. 애들이 나를 예전에 많이 사랑했구나. 웃음이 심장 속으로 스며들며 두근거림이 커졌다. 남편이 함께 있었으면 더 좋았을 걸. 예쁜 며느리도 볼 수 있고. 아련하게 남편의 잔향이 거실에 어른거린다. 가슴이 촉촉하게 젖어든다. 남편에 대한 아쉽이나 미움은 사라졌다. 오히려 미안하고 부끄러워진다. 눈가에 물기가 애틋하게 퍼진다. 저절로 가슴에서 눈물이 솟구쳤다. 내가 너무했었지? 딸애는 아버지를 믿었다. 아버지는 결코 첫사랑 아줌마를 다시 사랑하지 않아. 제발 아빠 마음을 믿어주세요. 처지가 너무 딱하니까 얘 친구 도와주듯 좀 도와준 것뿐이야. 엄마는 안 그렇겠어? 엄마 얘 친구가 몸도 아프고 형편이 딱하면 엄마는 안 도와줄 거야? 대학생이 되었다고 딸애는 큰 소리로 아빠를 변호했다. 딸애가 아빠를 변호하는 말조차 듣고 싶지 않았고 듣기 싫었다. 나를 거부하는 딸이 보기 싫었다. 그때 내가 웃었다면 남편은 알코올 중독자가 되었을까? 그때 웃음을 갖지 못했던 후회가 눈물과 함께 흘러내린다. 갑자기 현관 벨 소리가 요란하게 들린다. 딸애가 현관으로 가서 문 여는 소리가 들린다. 이야, 맛있는 냄새. 잘 왔구나. 조카는 잘 있었어? 익숙한 목소리다. 막내 이모, 어서 와요. 칼국수가 다 되어가. 왜 막내 여동생이 방문했지? 간혹 찾아오지만 꼭 전화부터 하고 오는데. 언제 보아도 막내 동생 얼굴에 편한 웃음이 보인다. 서로 반갑게 인사하는 소리가 부엌 쪽에서 들린다. 잘 있었어? 요즘 언니 얼굴에 웃음이 떠나질 않네. 점심 함께 먹고 형부에게 가보자 했지. 늘어진 팔자라 왔어. 큰아들이 급하게 내 곁에 와서 웃으며 말했다. 엄마를 깜짝 놀라게 하려고 말씀드리지 않았어요. 제가 다음 주부터 재판 때문에 너무 바쁠 것 같아요. 아버지 추도일이 일주일 남았지만 오늘 주모간에 함께 가보려고요. 나도 다음 주는 시댁 식구와 일본 다녀와야 해. 딸애가 거든다. 가슴이 부끄럽게 발딱거린다. 남편이 죽은 후 처음 가족이 함께 주모관에 간다. 준이만 빠지냐? 막내 여동생이 물어본다. 잠시 거실에 침묵이 흐른다. 언제 같이 가겠지요 뭐. 지금은 프랑스에 있으니까. 큰아들이 나를 보며 천천히 말한다. 둘째 아들이 보고 싶다.
고집스럽게 프랑스로 떠난 지 3년째다. 미술을 더 공부하고 싶다고. 딸애가 못 이룬 꿈을 막내 아들이 고집스럽게 행했다. 의사를 만들고 싶었다. 내 욕심대로 의사가 될 수 있었다. 겨우 억박지르며 의학전문대학원을 보냈지만 스스로 중퇴했다. 그리고는 내가 알아차릴 새도 없이 몰래 미술대학으로 편입했다. 싱글그리며 제멋대로 그림 도구들을 집안으로 들여놓았다. 막내 아들놈만 내 눈치를 보지 않았다. 나와 많이 닮은 아들이었다. 제멋대로 행동하는 막내 아들도 나에게 스트레스였다. 화가 솟구쳤지만 어쩔 수 없었다. 아들은 나를 향해 당당하게 소리쳤다. 엄마가 멋대로 살아가듯 나도 내 멋대로 살아갈 테니 간섭하지 마. 나의 행동을 보는 듯 했다. 막내 여동생이 창밖 공원 풍경을 보며 말한다. 창밖에 벚꽃이 화사하게 피었는데 이 집안에도 벚꽃 같은 웃음이 활짝 피었네. 모처럼 함께 식사하는 점심은 화기애애하다. 큰딸이 툭 던지는 한마디가 가슴을 콕 찌른다. 아버지도 준이도 해물칼국수 좋아했는데 울컥하는 심정에 해물칼국수가 목에 걸린다. 요즘 언니가 자주 우네. 눈물 한 방울 보이지 않았는데. 딸애가 후식으로 레몬과 사과를 거실 테이블에 내놓았다. 맛나게 사과를 먹는 나를 보고 막내 여동생이 더욱 놀란다. 심근경색 후 사람이 달라졌어. 깜짝 놀랄 모습만 보이네. 지난 날엔 과일을 먹지 않았어. 예전에는 왜 과일 맛을 느끼지 못했을까? 식성이었을까? 과일 맛으로 스트레스를 풀 수 없었다. 개글스럽게 고기를 먹어야만 했다. 씩씩거리며 꽉꽉 씹어야만 스트레스가 풀리는 듯 했다. 또 막내 여동생이 한마디 툭 던진다. 언니 심근경색구 콤플렉스를 많이 느끼는 모양이군. 그래 변해야 한다고. 예전 모습이나 습관들을 버리는 것을 보니 예전 일들이 많이 부끄러운 모양이야. 깔깔 고소하다는 듯이 웃는다. 그 웃음조차 이제는 마음을 편하게 하고 뜨겁게 한다. 사과나 레몬이 입안에서 싱그럽게 녹는다. 이제야 보일 뿐이다. 딸애가 아들과 며느리가 그리고 막내 여동생이 찬찬히 보인다. 그들의 말들이 귀속으로 또렷하게 스며든다. 언니는 콤플렉스를 가질 틈이 없었지. 남들보다 월등히 잘났으니까. 그래서 남들이 보이지 않았어. 항상 언니 자신만이 보일 뿐이었지. 나는 언니를 보며 늘 우울했어. 나는 왜 언니처럼 우승 유전자를 가지지 못했을까? 남들을 둘러보았지. 남들은 어떻게 살까 싶어서. 남들도 나처럼 콤플렉스도 느끼며 그냥 평범하게 살더라고. 나도 남들과 어울리며 평범하게 살아왔지. 조심스럽게 자신을 가꾸면서 내 피가 썩어가는지 돌보면서 말이야. 여동생 말에 저절로 고개가 숙여진다. 오늘따라 동생 말이 가슴에 쏙쏙 들어온다. 가슴이 부끄럽게 움츠려들며 사과는 더욱 맛나게 씹힌다. 며느리 웃음이 내 마음속에 벚꽃처럼 새겨진다. 며느리가 따스하게 보인다. 며느리에게 사과 한 조각을 건넨다. 큰아들이 크게 웃는다. 며느리가 수줍은 듯 사과를 받아 먹는다. 억지로 주지 말아요. 큰딸애가 또 잔소리한다. 그 잔소리조차 듣기 좋다. 4. 벚꽃은 활짝 피었지만 봄바람은 아직 쌀쌀하다. 하지만 모처럼 가족과의 나들이가 설렌다. 10년쯤 된 것 같다. 이런 나들이가. 딸애도 큰아들 부부도 넉살 좋은 여동생까지 설레는 듯하다. 겨울 복장으로 무장하고 조심스레 아파트 마당을 거닌다. 마스크 사이로 쌀쌀하게 공기가 스며든다. 두렵지 않다. 웃음이 넘쳐서
관상동맥이 충분히 찬 공기를 이겨낼 수 있을 것 같다. 맑은 빗물이 관상동맥을 따라 힘차게 흐른다. 알 공원 묘지로 달리는 길 따라 벚꽃이 터널을 이룬다. 꽃길을 즐겁게 달린다. 손업은 왔었지만 심장이 팔딱팔딱 뛰기는 처음이다. 그립다. 보고 싶다. 울컥 눈시울이 뜨거워진다. 온 식구가 꽃나들이를 갔으면 얼마나 좋았을까. 차 안에는 벚꽃만큼 화사하게 식구들이 수다를 떤다. 예전에는 왜 남편이 보이지 않았을까. 남편은 자주 눈물을 흘리며 나에게 애원했다. 당신 피가 섞어 있어. 나도 덩달아 피가 섞어 있어. 서로를 자세히 보면서 함께 피를 맑게 하자고. 남편의 눈물은 보이지 않았다. 오히려 남편의 눈물이 나를 더욱 도도하게 만들었다. 남편이 가스러워 보였다. 용서할 수 없다는 자존심으로 내 몸이 굳어졌다. 그때부터 피가 점점 썩어가는 줄 몰랐다. 차 안에서 여동생이 자식들에게 나에 대한 험담을 웃으면서 털어놓는다. 자식들이 웃으면서 듣는다. 나도 고개 숙이고 들으면서 가끔 웃음이 나온다. 내가 그랬나? 주모관 입구에 들어서자 눈에 익은 그림이 걸려있다. 또 눈물이 흐른다. 며느리가 곁으로 와서 내 손을 꼭 잡으며 눈물을 닦아준다. 다정하게 웃으면서 막내 아들이 대한민국 미술대전에서 특선을 받은 그림이다. 봄날 가족 소풍을 수상화로 표현한 30호 그림이다. 가족들의 웃음과 벚꽃이 분홍색으로 푸른 하늘에 그려졌다. 아버지를 그리워하며 주모관에 기증했단다. 그림이 보인다. 사랑이 듬뿍 담긴 그림이다. 가족들이 서로 웃으며 벚꽃 하늘로 날아오른다. 막내 아들 마음이 그림에 담겨 있다. 납구람이 있는 곳으로 천천히 발길을 돌린다. 납구람 앞에 어렴풋이 검은 정장 차림의 두 남자가 서 있다. 서로 어깨동무를 하고 고개를 푹 숙이고 있다. 오후의 햇살에 실루엣이 정답게 흐느낀다. 큰아들이 곁으로 와서 말한다. 준이가 와 있네요. 깜짝 놀라고 가슴이 뛴다. 우리 일행이 다가가자 두 남자가 얼굴을 든다. 둘째 아들이 어젯하게 서 있다. 두 남자 얼굴에 눈물 자국이 듬뿍 그려져 있다. 우리를 보자 둘째 아들 얼굴에 웃음이 환하게 그려진다. 둘째 아들이 나를 꼭 껴안는다. 뜨겁게 포옹한다. 둘째 아들의 온몸에서 핏줄이 힘차게 뛰는 소리가 들린다. 빗물이 맑게 흐르는 소리도 들린다. 귀 속으로 막내 아들 목소리가 따스하게 스며든다. 보고 싶었어, 엄마. 여동생도 깜짝 놀란다. 준이가 왔네. 너희들은 알고 있었구나. 준이가 오는 것을. 딸애와 큰아들 부부가 비밀을 들킨 듯이 웃는다. 둘째 아들 옆에 서 있는 젊은이도 함께 웃는다. 깨끗하고 예쁘게 생긴 젊은이다. 참 인사드려라 우가. 나의 예쁜 엄마와 막내 이모. 이쪽은 내가 사랑하는 친구 우기야. 함께 아버지 보러 왔어. 정중하게 다시 한번 인사한다. 앞으로 가족같이 대해줘 엄마. 나와 친구를 사랑스럽게 번갈아 쳐다보며 기쁘게 말한다. 막내 아들과 친구 얼굴에 맑은 피가 사랑스럽게 흐른다. 여동생이 다시 한번 놀란다. 너희들은 서로 다 알고 있는 사이구나. 그들은 서로 보며 낄낄 웃는다. 딸의 큰아들 부부, 작은아들과 친구의 웃음이 행복하게 남편 앞에 퍼진다. 작은아들과 친구가 내 눈 속으로 들어온다. 남편 자리를 작은아들 친구가 메우겠구나. 내 온몸에 웃음으로 가득 찬 맑은 피가 흐른다.